코골이나 수면무호흡증이 있으면 숙면을 취하지 못해 수면의 질이 떨어집니다. 그 결과 쉽게 피로해지고 주간 졸리움증이 나타나며 불안감이나 우울 반응 등도 나타날 수 있습니다. 수면무호흡증이 장기간 지속되면 심각한 질환을 유발할 수 있는데 부정맥이나 고혈압, 심부전, 뇌졸중, 당뇨병, 치매 등의 위험이 높아집니다. 특히 어린이가 코골이나 무호흡증이 있으면 낮에 집중력이 떨어져 학습에 나쁜 영향을 초래할 수 있습니다. 또한 코골이나 수면무호흡증이 있으면 입을 벌리고 잘 수밖에 없는데 성장기 어린이는 턱이 길어지고 목 쪽으로 처지는 아데노이드형 얼굴로 변하고 윗턱과 아래턱이 잘 맞물리지 않는 부종교합이 생길 수 있습니다. 성인은 수면이 부족하면 무기력해지지만 어린이들은 이와는 반대로 과잉 행동을 나타내는 경향이 있습니다. 어린이가 지나치게 산만할 때는 ADHD를 의심하는 경우가 많은데 코골이나 수면무호흡증이 심하지 않은지도 살펴보는 것이 좋습니다.